안녕하세요. 와우코리아 기술지원팀 엄정민 차장입니다. 이번 교육에서는 PFC 100과 200 컨트롤러 펌웨어 업데이트하는 방법에 대해 설명해 드리도록 하겠습니다. 컨트롤러 업데이트 하기 위해서는 SD카드가 필요합니다. PFC 200은 SD카드가 필요하고 PFC 100은 마이크로 SD카드가 필요합니다. 펌웨어 업데이트를 하기 위해서는 윈32 디스크 이미저라는 프로그램이 필요합니다. 프로그램을 오픈해 보도록 하겠습니다. 현재 저는 PC에 SD카드가 연결되어 있습니다. 버튼을 클릭하게 되면은 SD카드에 이미지를 씹는 작업을 할 겁니다. 그러면은 750-8X0X라는 게 있고 8X1X라는 게 있습니다. 8X0X는 PFC 100이랑 지금은 단종된 PFC 200 G1의 이미지이고 8X1X는 PFC 200 제너레이션 2 이미지입니다. 현재 저는 PFC 200 G1 컨트롤러를 업데이트를 하려고 하기 때문에 지금 이미지를 열도록 하겠습니다. 그리고 라이트를 합니다. 라이트를 하게 됐고 SD카드에 가게 되면은 이미지 파일이 넣어진 것을 볼 수가 있습니다. 현재 컨트롤러의 버전을 보도록 하겠습니다. 컨트롤러의 펌웨어 버전은 지금 보시는 것 같이 가로 안에 있는 숫자를 보시면 됩니다. 현재 펌웨어 19입니다. 또 펌웨어 업데이트를 할 때 주의하셔야 될 점은 만약에 컨트롤러 안에 프로그램이 다운로드가 되어 있으면 초기화가 되고 설정된 컨트롤러 IP도 초기화가 됩니다. 이 점 주의하시기 바랍니다. 지금 SD카드에 이미지를 넣은 상태이고 컨트롤러의 전원을 끈 후 컨트롤 정면에 보이는 SD카드 넣는 곳에 SD카드를 넣어줍니다. SD카드를 넣어준 후에 다시 전원을 켜주시면은 부팅이 되는 동안에 펌웨어가 업데이트 되게 됩니다. 지금 펌웨어가 부팅되고 있기 때문에 잠시만 기다리도록 하겠습니다. 그럼 IO 체크를 통해서 컨트롤러에 접속하도록 하겠습니다. 펌웨어 버전이 21로 변경된 것을 보실 수가 있습니다. 컨트롤러의 세팅 부분에 가셔서 IP를 변경하도록 하겠습니다. IP가 초기화가 됐기 때문에 DHCP 서버로 바뀌어 있고 고정 IP로 해서 IP를 할당하도록 하겠습니다. IP를 변경한 후 WBM에 접속하도록 하겠습니다. 컨트롤러의 WBM에 접속한 후 플래시 메모리에 저장해주는 일을 해줄 겁니다. 컨피규레이션 탭에서 크레이트 이미지 탭으로 이동합니다.
그리고 스타트 카피를 클릭해 줍니다. 이것으로 컨트롤러 업데이트에 대한 방법이 끝났고, 컨트롤러에 넣어주셨던 SD카드를 제거합니다. 그럼 이것으로 컨트롤러 펌웨어 업데이트하는 방법에 대해 마치도록 하겠습니다. 감사합니다.